ఫ్రెండ్స్ ఎవరైతే ఒక మెకానికల్ కీబోర్డ్ కావాలి అనుకుంటుంటారో వాళ్ళ కోసం ఈ రెడ్ డ్రాగన్ ఈసా కీబోర్డ్ అనేది బాగుంటుంది. 6000 చేంజ్ అయితే దీని ప్రైజింగ్ ఉంటుంది. ఈ మెకానిక్ కీబోర్డ్ యొక్క ప్రత్యేకత ఏంటి అంటే మనం టైపింగ్ చేసేటప్పుడు ఇట్లా సౌండ్ వస్తూ ఉంటుంది, ప్లస్ మనకి చేతికి చాలా బాగా అనిపిస్తూ ఉంటుంది. అంతేకాకుండా టైపింగ్ ఫీలింగ్ అనేది కూడా చాలా బాగుంటుంది. మరి కీబోర్డ్ గురించి మాట్లాడితే కనెక్టివిటీ కోసం డిఫరెంట్ పోర్ట్స్ ని ప్రొవైడ్ చేశారు, టైప్ సి పోర్ట్ ని ప్రొవైడ్ చేశారు. అంతేకాకుండా ఇటువైపు ఒక డాంగిల్ ఇచ్చారు. దీన్ని మనం కంప్యూటర్కి అయితే కనెక్ట్ చేసుకొని మనం డైరెక్ట్ యూస్ చేసుకోవచ్చు. దీన్ని ఆన్ చేసి లేదా మనం బ్లూటూత్ తోటి కూడా కనెక్ట్ చేసుకొని వాడుకోవచ్చు. నెక్స్ట్ ఇక్కడ ఇది మనకు మ్యాక్ ప్లస్ విండోస్ కి రెండింటికి సపోర్ట్ చేస్తుంది. కీబోర్డ్ యొక్క బిల్డ్ క్వాలిటీ కూడా బాగుంది. నెక్స్ట్ ఇక్కడ మనకు ఒక నాబ్ ఇచ్చారు చూసారా, దీన్ని యూస్ చేసి మనం కీబోర్డ్ యొక్క లైటింగ్ ని అడ్జస్ట్ చేసుకోవచ్చు. దాని తర్వాత మనం వాల్యూమ్ ని కూడా అప్ అండ్ డౌన్ చేసుకోవచ్చు వినేటప్పుడు. దీనిలో మనం డిజైన్ చూసుకున్నట్టయితే పైన మనకు యానిమే ప్రొవైడ్ చేస్తారు చూడండి, బ్యాక్ సైడ్ ప్లస్ ఫ్రంట్ సైడ్. దాని కారణంగా కీబోర్డ్ అనేది మనకు యూనిక్ కనిపిస్తాయి అన్నట్టు. జనరల్ గా మన కీబోర్డ్స్ అనేవి నల్ల కలర్లో తెల్ల కలర్లో కాకుండా ఇలా మనకు కలర్ఫుల్ కనిపిస్తాయి. అయితే కలర్స్ ని మనం కస్టమైజ్ చేసుకోవాలంటే విండోస్ కోసం సాఫ్ట్వేర్ దొరుకుతుంది, కాకపోతే మ్యాక్ కోసం అయితే దొరకదు. మరి దీనికి సంబంధించిన బైక్ లింక్ నేను కింద డిస్క్రిప్షన్ లో ప్రొవైడ్ చేస్తాను.